하는 마음으로 함께 자리에 일어나셔서 우리 성경 봉독하겠습니다. 저와 여러분이 한 목소리로 1절부터 14절까지 읽겠습니다. 시작. 태초에 말씀이 계셨습니다. 그 말씀은 하나님과 함께 계셨고 그 말씀은 하나님이셨습니다. 그분은 태초에 하나님과 함께 계셨습니다. 모든 것이 그분을 통해 지음받았으며 그분 없이 된 것은 아무것도 없었습니다. 그분 안에는 생명이 있었습니다. 그 생명은 사람들의 빛이었습니다. 그 빛이 어둠 속에서 비추고 있지만 어둠은 그 빛을 깨닫지 못했습니다. 하나님께서 보내신 사람이 있었습니다. 그 이름은 요한이었습니다. 그 요한은 그 빛에 관해 증거하러 온 증인이었는데 이는 그를 통해 모든 사람이 믿게 하려는 것이었습니다. 요한은 자신은 그 빛이 아니었습니다. 그는 다만 그 빛에 대해 증거하기 위해 온 것입니다. 참빛이 있었습니다. 그 빛이 세상에 와서 모든 사람을 비추었습니다. 그분이 세상에 계셨고 그분이 세상을 지으셨지만 세상은 그분을 알아보지 못했습니다. 그분이 자기 땅에 오셨지만 그분의 백성들이 그분을 받아들이지 않았습니다. 그러나 그분을 영접한 사람들, 곧 그분의 이름을 믿는 사람들에게는 하나님의 자녀가 될 권세를 주셨습니다. 이 사람들이 하나님의 자녀로 태어난 것은 혈통이나 육정이나 사람의 뜻으로 된 것이 아니라 하나님의 뜻으로 된 것입니다. 그 말씀이 육신이 돼 우리 가운데 계셨기에 우리는 그분의 영광을 보았습니다. 그것은 은혜와 진리가 충만한 아버지의 독생자의 영광이었습니다. 아멘. 자리에 앉으셔도 좋습니다. 하나님의 말씀입니다. 수지가 가까이 있어서 전 너무 좋네요. 오늘 설교하기가 수지 보면서 하면 너무 마음에 부담이 없을 것 같은데 네, 고마워 수지야. 오늘부터 대강절이 시작됐습니다. 우리는 예수님의 탄생 크리스마스 성탄절을 기다리는 4주간의 기간을 시작합니다. 우리가 지금 일상에서 사용하는 달력 있죠. 그레고리력, 태양력이라고 불리는 그 달력에 따르면 12월은 1년의 마지막 달이잖아요. 우린 1월이 이제 새해인데 교회력 철치 캘린더에 따르면 대강절이 새해의 시작입니다. 지난주 우리가 추수감사주일, 왕국주일이 마지막 주일이고 오늘이 첫 주일인 것이죠. 그만큼 이 성탄절과 부활절 이 두 가지 절기는 기독교 절기에서 가장 중심이 되는 시기고 이 기간 동안 우리는 우리의 신앙과 우리의 마음의 성숙을 이뤄가는 중요한 기간이기도 합니다. 때문에 오늘부터 우리는 4주 동안 대강절 기간 동안 설교 시리즈 4번을 나눌 텐데 제목을 이렇게 지어봤습니다. 빛이 우리에게 이렇게 오다 라는 설교 시리즈고 그 첫 번째 제목이 가까움입니다. 가까움. 네, 맞습니다. 가까움. 저는 이 대강절 기간이 되면 매년 생각나는 때가 있는데 2016년도 대강절 기간이 생각이 납니다. 제가 목회자로 처음 일을 시작하기도 했던 파트타임 간사로 처음 일하기 시작했던 해이기도 합니다. 대강절 사역을 할 때 주변에 소외된 이웃들을 돕고 섬기는 일들을 많이 하는데 그 당시 제가 섬기던 그 학교에 있는 교회가 경복궁역 쪽에 있었어요. 그래서 서울역이랑 굉장히 가까워서 서울역에 있는 노숙자 쉼터이기도 하고 교회이기도 하고 그 옆에 실로암 사우나가 있습니다. 그래서 그 세 개가 이제 한 센터거든요. 그 센터를 섬기는 일이었습니다. 하나 넘기면 제가 사진을 가져왔어요. 네. 여기가 그 센터인데 이분이 그 센터를 섬기시는 목사님이시고 옆에 계신 분이 이분도 노숙인이신데 여기서 같이 스텝으로 일하시는 분이에요. 그래서 보시면 치과 진료, 잠자리 제공, 영어 회화, 전화 세탁 보이시죠? 그래서 이 센터가 서울역 그 구서울역 오른쪽에 보면 이 센터가 이렇게 있어요. 그래서 이 뒤로 훨씬 더 많습니다. 그래서 한 200여 분 정도가 이 좁은 공간에 꽉 들어갔던 그런 기억이 납니다. 당시에 제가 대학에서 사역을 할 때라서 이제 20대 초반에 이제 학생들, 또 자원봉사자들과 함께 교회분들과 함께 이렇게 찾아갔는데 아마 이분들이
약간 이렇게 자녀 뻘되는 어린 아이들, 손녀 뻘되는 아이들이 올 거라고는 조금 예상을 못 하셨던 것 같아요. 그래서 그분들 중에 몇 분이 멀찍이 서서 건물 밖에서 이렇게 보기만 하시고 안으로 들어오시지는 않는 겁니다. 그래서 이 예배가 주일 오전 행사가 다 마치고 이제 음식을 이렇게 나눠주고 있는데, 아까 보셨던 그 봉사하시는 그분께서 오셔가지고 혹시 밖에 계신 분들에게도 이렇게 준비한 선물과 음식을 나눠주실 수 있냐 그렇게 물어보시더라고요. 당연히 여유가 있어서 물론이죠. 그리고 안으로 모시자고, 추우니까 그렇게 했는데, 그분들이 한사코 안으로는 안 들어오시겠다는 거예요. 왜 그러시냐, 밖에 추운데. 이유를 들어보니까 그 밖에 계신 분들이 본인이 지금 몇 달째 잘 씻지도 못하고 빨래도 안 한 지가 너무 오래돼서 이 손님들이 와서 이렇게 잔치하는 데는 자기는 못 들어가겠다는 겁니다. 그런 분들이 문 밖에 계신 분들이 한 20-30명 정도는 되셨어요. 그래서 저희 갔던 팀에서 다른 그 학생들과 목사님을 포함해서 그럼 우리가 가지고 나가자 해서 이제 선물이랑 도시락을 들고 이제 그분들에게 갔죠. 그때 이제 이 쉼터에서 목회하시는 아까 그 찬양하시던 그 목사님이 먼저 이렇게 선물을 가지고 이제 그분들을 딱 줄을 세우시고 이제 한 분 한 분 이제 그분들과 악수하시고 포옹하시고 이렇게 다음에는 추우니까 꼭 들어와셔서 이렇게 같이 예배드리자고 그렇게 초대하셨습니다. 그분이 먼저 그렇게 하니까 사실 우리도 다 같이 이렇게 쭉 줄을 서서 이제 똑같이 하는 거예요. 악수하고 포옹하고 이렇게 그렇게 했습니다. 근데 이제 그분들의 손을 이렇게 딱 잡는데, 선물을 드리는데 태어나서 처음 잡아보는 손이었어요. 당연히 바깥이 너무 추우니까 손이 얼음장같이 차가운 건 너무 당연한 일이었고, 오랜 시간 밖에서 거리에서 생활하신 흔적이 고스란히 손에 다 느껴집니다. 얼마나 손이 돌처럼 딱딱하고 거칠고 찬지. 손을 잡고 다음엔 꼭 안에서 같이 오시자고 그렇게 이야기를 드리는데, 민망해서 또 미안해서 자꾸 미안하다고 하세요. 근데 눈도 잘 못 마주치시는 그런 분들을 보는데 그냥 그분들의 손을 잡고 이렇게 들은 그 당시 마음은 참 마음이 아프기도 하고, 그냥 이분들이 한 끼 하루 따뜻하게 잘 보내셨으면 좋겠다, 그냥 그 마음만, 그 기도밖에는 들지 않았던 아침이 기억이 납니다. 서울역 앞을 이렇게 자주 지나다녔었는데, 학교를 다닐 때 노숙인들이 서울역 근처에는 꽤 계십니다. 근데 그날 제가 그분들의 손을 잡고 같이 식사를 나누면서 사랑의 말을 나누고 도시락과 선물을 나눠드리면서 그분들 가까이에서 마주한 분들과 제가 그 전에 지나다니면서 뵀던 분들과는 완전히 다른 경험이었습니다. 때문에 누군가에게 여러분 가까이 이렇게 간다는 건요, 그 사람의 모든 모습을 마주하는 것과 같습니다. 가까이 지내게 되면 평상시에는 보이지 않던 모습도 보여요. 멀리 있었을 때는 몰랐던 부분들도 느껴지게 되고, 몰랐던 사실도 알게 되고, 상대방의 좋은 면도 가까이 가면 보이지만, 이 사람은, 이분은 이런 면이 성장이 필요하구나 라고 부족한 부분들도 가까이 가게 되면 알게 됩니다. 저처럼 노숙인 센터를 하루 이렇게 방문해서 악수를 이렇게 나누는 일은 사실 그렇게 어려운 일은 아닙니다. 사실 누구나 할 수 있는 일이고 함께 갔던 모든 사람들이 했던 일이기도 합니다. 그런데 그곳에서 10년 이상 이분들을 섬기고 같이 일하고 사역하시는 그 목사님의 목회는 아무나 할 수 있는 일은 아닙니다. 이 거리에 있는 사람들을 향한 특별한 하나님의 마음, 사랑이 있어야만 가능한 일이죠. 때문에 여러분, 누군가에게 이렇게 가까이 간다는 것은 반드시 사랑이 필요하고요, 그 사랑이 있어야 가까이 있는 관계가 지속될 수 있습니다. 오늘 아침 우리는 요한복음서라는 책을 읽었습니다. 성경은 구약 성경이 있고 신약 성경이 있는데, 예수님이 오심의 전후로 구약, 신약이라고 부르거든요. 이 신약 성경을 시작하는 첫 번째 4개의 책이 있습니다. 마태, 마가, 누가, 요한. 매튜, 마크, 루크, 존. 엄청 흔한 퍼스트 네임이죠. 그 4개의 책들을 우리는 교회에선 복음서, 가스펠이라고 부르는데, 이 4개의 책은 예수님이 누구인가, 그리고 예수님은 이 땅에서 어떤 일을 했는가에 대한 예수님에 대해서 기록한 4개의 책입니다. 이름이 다른 것은 이 책의 저자가 각각 다르다는 의미거든요. 때문에 이 4명의 저자가 이 복음서를 통해서 예수님을 그렸는데, 각기 굉장히 다양한 각도로 예수님을 기록하고 있습니다.
때문에 오늘부터 4주 동안 우리는 다양한 각도에서 예수님의 탄생을 우리가 함께 볼 텐데, 첫 번째로 우리가 요한복음서라는 책을 읽었습니다. 4개의 복음서 중에서 가장 늦은 시기에 기록된 책으로 알려져 있습니다. AD 90년에서 100년 사이에 기록된 책입니다. 그 당시 세계사를 좋아하시는 분들은 아시겠지만 그 당시를 생각해보면 그리스 로마 시대이고 그리스 철학이 굉장히 부흥하던 시대입니다. 때문에 여러분이 요한복음서는 유대인들한테 쓴 책이 아니에요. 이 요한복음서는 당시에 예수님을 모르는 헬라 사람들, 그리스 사람들, 이미 헬레니즘 문화가 완전히 아름답게 꽃피던 그때의 그 사람들을 향해서 쓴 책이 요한복음서예요. 그 사람들에게 예수님이 누구인지 가르쳐주는 책입니다. 완전히 다른 문화와 배경 속에 사는 책이죠. 사람들이죠. 그래서 요한복음에는 예수님이 다윗의 자손이라는 얘기가 안 나와요. 예수님이 구약 성경이 예언하고 있는 메시아야, 성취된 오실 메시아라는 얘기도 안 나와요. 완전히 다른 언어와 관점에서 예수님을 소개하고 있습니다. 요한복음은 당시에 그리스 헬라 문화의 언어를 빌려서 말씀이라고 번역되는 로고스라는 개념을 사용해서 창조주, 하나님, 절대자, 신에 대해서 소개하고 예수님이 누구인지를 그 로고스에서 출발해서 사람들에게 알려주기 시작합니다. 재미가 없을 수도 있어요. 근데 전 재밌어서 계속 하겠습니다. 당시 그리스 문화 배경에서는 이 로고스라는 단어는 말씀, the word라는 뜻도 있지만 우주 만물 변화의 근본 원리라는 뜻도 있어요. 그래서 그리스 철학자들이 도대체 이 시작과 기원은 뭘까? 저 절대선, 우리가 살고 있는 현실은 되게 더럽고 추한 것들이 많은데 이데아가 있을 거야 라는 그 절대선을 뭘까라고 했을 때 사용하는 단어가 로고스입니다. 그 근본 원리와 기원에 대해서 말하는 거죠. 그래서 요한은 의도적으로 이 로고스라는 단어를 써서 유대인뿐만 아니라 그 당시 그리스 사람들에게 하나님이 누구인지, 예수님이 누구인지 그 로고스가 사람의 몸을 입고 우리에게 왔어. 그 절대선 기원이 지금 우리에게 왔다니까 라고 예수님을 소개하고 있는 것이죠. 그리고 나서 요한은 계속해서 그 빛이, 그 예수가 왜 우리에게 왔는지 그 이유를 밝히고 있는데 12절, 14절 이렇게 기록하고 있습니다. 예수님을 영접한 사람들, 곧 예수님의 이름을 믿는 사람들은 하나님의 자녀가 될 권세를 주셨고 그 말씀, 로고스가 육신, 인간의 바디가 되어서 우리 가운데 계셨기 때문에 우리는 예수님을 통해서 로고스를 봤습니다. 그 로고스는 은혜와 진리가 충만한 아버지의 독생자의 영광이었습니다라고 요한복음서 1장을 통해서 예수님이 하나님이시고 그분의 아들이심을 쭉 그리스 사람들에게 설명하고 있습니다. 때문에 이 요한복음서의 고백은 하나님이 절대 창조주신 하나님께서 사람의 몸을 입고 이 땅에 아기 예수님의 모습으로 오셨다라는 것이죠. 그 예수님으로 인해서 우리는 상상 속으로만 생각하던 로고스 이데아가 이제는 육신으로 오셔서 예수님을 통해서 우리의 눈으로 보게 됐고 그분의 말씀을 우리가 귀로 듣고 가르침을 우리의 삶에서 곁에서 배울 수 있게 됐다는 것입니다. 정리하자면 하나님이 우리에게 가까이 오셨다는 것입니다. 그 로고스가 우리의 눈에 보이고 귀에 들릴 만큼 가까이 오셨다. 그 가까이 오신 하나님 예수님을 본 사람들은 그분이 하나님의 아들이심을 깨닫고 믿는 사람들은 더 이상 하나님을 멀리 계신 관념의 존재로 생각하지 않습니다. 더 이상 하나님을 누군가를 심판하고 처벌하는 뭔가 그런 두려운 어떤 썸띵으로 여기지 않아요. 그 예수를 통해서 하나님을 만난 사람들은 우리의 삶에 신은 없어. 모든 것은 우연과 자연의 현상일 뿐이야 라고 신을 부정하지도 않습니다. 가까이 오신 예수를 보았기 때문입니다. 사람들은 자신들의 일상 가운데서 아기 예수님으로 오신 가까이 오신 예수님을 보았고 그분을 통해서 창조주 하나님 구원자가 누구인지 맛보았습니다. 더 나아가서 그 예수님께서 이렇게 우리에게 오셔서 우리를 그냥 가까이 오신 것뿐만 아니라 가까이 오신 이유가 있으신데
창조주이신 하나님과 피조물인 우리가 새로운 관계가 되고 우리가 하나님 손으로 직접 만든 우리 모든 사람들이 하나님과 함께 부모와 자식 관계, 이 사람들을 하나 자녀로 여겨주시고 우리와 사랑의 관계를 맺으신 것이죠. 그 일을 위해서 하나님께서는 스스로 자신이 창조하신 이 세상 속으로 들어오셨고 자신들이 사랑하는 자녀가 있는 곳으로 우리 같은 모습으로 아가의 모습으로 이해할 수 있고 볼 수 있는 모습으로 우리에게 가까이 오셨습니다. 앞서 이야기한 것처럼 누군가에게 가까이 가는 것은 상대방의 모든 모습을 마주할 각오를 하는 일이기도 하다라고 말씀드렸죠. 우리에게 가까이 오셨던 예수님 역시 같은 어려움을 겪었습니다. 우리가 읽은 10절, 11절 말씀은 이렇게 이야기합니다. 예수님이 그 로고스가 세상에 계셨는데 그분은 세상을 다 지었지만 세상은 그분을 알아보지 못했습니다. 그분이 자기 땅에 오셨지만 그분의 백성들이 그분을 받아들이지 않았습니다. 사람들은요, 안타깝게도 가까이 오신 하나님을 믿지 않았습니다. 수많은 기적을 보고 충분히 메시아, 구원자, 하나님을 알 수 있는 기회가 너무 많았는데 예수는 자신들의 권력을 지키고자 하는 사람들에 의해서 지도층에 의해서 고발되고 결국 거절당하고 십자가에서 죽음을 마주해야만 했습니다. 빛이 이 땅에 가까이 왔지만 어둠은 빛을 알아보지 못하고 가까이에 계셨지만 여전히 빛이 멀리 있다. 그렇게 여겼습니다. 이 요한복음의 말씀과 이야기를 여러분의 삶에 한번 적용해 보시고 여러분의 인생에 한번 들려줘 보십시오. 우리는 지금 가까이 오신 예수님의 빛을 보고 있습니까? 여러분 인생에서 빛이신 예수를 보고 있습니까? 여러분, 우리는 우리의 삶에 사랑과 친밀한 관계를 맺기 위해서 오신 그 예수님의 사랑을 받아들일 준비가 우리는 지금 되어져 있습니까? 여러분은 지금 예수와 가깝게 지내고 있습니까? 이 질문입니다. 여러분 예수와 어떤 사이입니까? 2000년 전에 아기로 오셨던 예수님은 결국 십자가와 부활을 지나서 구원과 사랑과 화해의 길을 여시고 죄와 어둠으로 알아보지 못하던 우리에게 새로운 길을 깨닫게 하셨죠. 하나님과 친밀하고 가깝게 살 수 있도록 그 길을 여셨어요. 그 가까이에 계신 예수님을 믿는 사람들은 하나님의 자녀가 되는 권세를 주셨죠. 우리가 지금 현재 예수님과 가깝고 친밀하게 지내는 것이 예수님이 이 땅에 오신 유일한 이유입니다. 가까웠다는 것은 가식이 없고 차림이 없고 체면치레를 하는 것을 넘어서는 사이라는 것을 이야기하죠. 거짓말이나 속임이 없는 관계이고 비밀과 말 못할 것이 없는 관계입니다. 있는 모습 그대로 여러분의 상태 그대로 나를 오픈하고 예수님을 마주하는 것, 그게 예수님과 가깝다라는 의미입니다. 비록 때때로 여러분의 모습이 하나님 앞에 나아가기에 부끄럽고 민망하고 숨기고 싶은 것들이 많다고 하더라도 그것마저 하나님 앞에 솔직한 것, 그게 예수님이 여러분에게 그리고 우리에게 오신 이유입니다. 어린아이의 모든 삶이 부모의 눈에 훤히 보이듯 그 모습마저 다 부모 앞으로 가지고 오는 사랑과 신뢰를 맺기 위해 예수님이 우리에게 오신 거죠. 누군가에게 가까이 간다는 것은 사랑이 있어야 가능한 일이고 사랑이 있어야 그 가까운 관계가 지속될 수 있습니다. 예수님은 우리에게 여러분에게 오시기로 마음 먹으셨을 때부터 우리의 모든 죄와 어둠과 상처와 거절을 이미 사랑할 준비를 하고 마음 먹고 오셨습니다. 그리고 지금도 그 사랑 때문에 하나님과 우리의 관계가 지속되고 있는 것입니다. 누군가에게 가까이 가는 것은 사랑이 필요하고 사랑이 있어야 그 관계가 지속될 수 있습니다. 때문에 여러분, 예수님의 사랑과 이 땅에 오신 아기 예수님의 그 성탄절 그 사건은
2000년 전에 있었던 역사적 사건이 아니라 오늘도 그 사랑으로 지속되는 우리와 하나님과의 관계, 그 이야기입니다. 우리와 하나님과의 관계가 오늘 여전히 친밀하고 우리가 사랑 안에 머물 수 있는 유일한 이유, 우리를 사랑하신 예수님께서 여러분의 삶에 계속해서 가까이 다가오시기 때문입니다. 그리고 예수님은 그 다가오심과 사랑은, 예수님의 사랑은 여러분 포기가 없습니다. 여러분이 거절한다고 해서, 한 발 뒤로 물러난다고 해서 그 사랑이 훼손되거나 줄어들지도 않습니다. 그저 그 사랑은 온전하게 여러분 가까이에 있습니다. 사랑하는 모닥불교회 가족 여러분, 2024년 성탄절을 기다리면서 우리가 처음 묵상하고 기도할 제목이 여기에 있습니다. 지금도 여러분의 삶에 계속해서 가까이 다가오시는 예수님의 현재적 사랑을 발견하는 것입니다. 여러분의 마음과 여러분의 상태와 모든 것과 관계없이 그 온전한 사랑이 여러분 가까이, 여러분 곁에 있고 앞으로도 그러할 것입니다. 그 가까이에 계신 하나님의 사랑을 발견하고 경험하고 맛보는 여러분 되시기를 축복합니다. 우리 함께 기도하겠습니다.